కాలిఫోర్నియా 2006 సెప్టెంబర్ 27. పూజ్యులైన అమ్మానాన్నలకు ప్రదీప్ నమస్కరించి వ్రాయునది. ఉభయక్కు సెలవుపరి. నాకు హైదరాబాదులో ఉద్యోగం దొరికింది. నేను మీ కోడలు ఇక్కడి ఉద్యోగాలకు రాజీనామా చేశాం. ఈ నెలాఖరులోగా ఇండియాకు తిరిగి వచ్చేస్తున్నాం. మిగిలిన వివరాలు వచ్చాక మాట్లాడుకుందాం. ఇట్లు మీ కుమారుడు ప్రదీప్. క్లుప్తంగా ఉన్న ఆ ఉత్తరం చదివిన సీతారామయ్య, వైదేహీల ఆశ్చర్యానికి అంతే లేకుండా పోయింది. అయోమయంగా ఒకరి ముఖాలు ఒకరు చూసుకున్నారు. 6 అంకెల జీతంలో ఉన్న కొడుకు, 5 అంకెల జీతంలో ఉన్న కోడలు ఇద్దరూ ఉద్యోగాలకు రిజైన్ చేసి ఇండియాకి తిరిగి వచ్చేయడమేమిటి? ఇక్కడ ఈ హైదరాబాదులో అంత జీతం ఎక్కడుంది? ఎవరిస్తారు? అయినా చుట్టపు చూపుగా ఇండియాకి రావడమే గాని తాము అమెరికాలో శాశ్వతంగా స్థిరపడిపోతామని ప్రదీప్ ఖచ్చితంగా తన నిర్ణయాన్ని ఏనాడో చెప్పేశాడుగా. మరి ఈ ఉత్తరం ఏమిటి? వాడు పనిచేసే చోట ఏమన్నా గొడవలు జరిగాయా? భార్యాభర్తల మధ్య పొరపచ్చాలు వచ్చాయా? ఇలా సందేహాల సునామీలో ఉక్కిరి బిక్కిరైపోతున్నారు వృద్ధ దంపతులు. ఏంటండి ఇది? భర్తను అడిగింది వైదేహి. ఉత్తరం అని సింపుల్గా అన్నాడు సీతారామయ్య. తన జవాబుతో తెల్లబోయిన వైదేహి మొహం చూసి చిన్నగా నాకొకటి తెలిస్తేగా నీకు చెప్పడానికి అన్నాడు. ఉత్తరం వచ్చినప్పటినుంచి అన్యమనస్కంగానే గడిపారు ఇద్దరూ. సాయంకాలం వాలుకుర్చీలో నడుం వాల్చి అదే ఆలోచనల్లో ఉన్న సీతారామయ్యకి చటుక్కున ఓ సందేహం కలిగింది. ఒకవేళ ప్రదీప్ నేనిచ్చిన దాన్ని చూశాడా? దానిని ఎప్పుడు చూడాలో నేను స్పష్టంగా చెప్పానుగా. ఒకవేళ చూసినా వాడు ఇండియాకి తిరిగి వచ్చేయడానికి దానికి ఏమన్నా సంబంధం ఉందా? ఎటూ తేల్చుకోలేకపోతున్నాడాయన. దానిని ప్రదీప్కి అందజేసిన రోజు జ్ఞాపకం వచ్చింది సీతారామయ్యకు. 2 ఏళ్ల క్రితం తల్లిదండ్రులను చూడటానికి కాలిఫోర్నియా నుండి భార్యాపిల్లలతో వచ్చాడు ప్రదీప్. 4 రోజులు సరదాగా గడిచిపోయాయి. మరుసటి రోజే తిరుగు ప్రయాణం. వైదేహి కోడలిని, పిల్లలను తీసుకుని తెలిసిన వారింటికి వెళ్ళింది. ఇంట్లో తండ్రి కొడుకులు మాత్రమే ఉన్నారు. బాబూ, దీపు. గదిలో బ్యాగ్ సర్దుకుంటున్న ప్రదీప్ తలెత్తి చూశాడు. ఎదురుగా తండ్రి. ఏంటి నాన్నగారు అన్నాడు ప్రదీప్. తన చేతిలోని ఒక ప్యాకెట్ని కొడుక్కి అందిస్తూ, ఇది నీ దగ్గర భద్రంగా ఉంచు అన్నాడు సీతారామయ్య. ఏంటిది? ఆశ్చర్యంగా అడిగాడు ప్రదీప్. అది ఇప్పుడు చెప్పను. దీన్ని నేను మీ అమ్మ మరణించిన తరువాతే తెరిచి చూడాలి. మరణించిన వెంటనే చూడాలని రూలేం లేదు. మేము లేము అని తెలిసిన తరువాత మాత్రమే ఎప్పుడన్నా చూడాలి అనిపిస్తే చూడు. అప్పటి వరకు దీన్ని ఓపెన్ చెయ్యకు అన్నాడు సీతారామయ్య. కొడుకు మరో మాట మాట్లాడేందుకు అవకాశం ఇవ్వకుండా గదిలో నుండి యువతలకి వచ్చేశాడు. కొడుకు ఆ ప్యాకెట్ను గాని తెరిచి చూశాడా అన్న సందేహమే ఇప్పుడు సీతారామయ్యకి వచ్చింది. ఆయనకి వచ్చిన సందేహం యథార్థమే. జరిగింది అదే. ప్రదీప్ని గత కొద్ది కాలం నుండి ఏదో తెలియని అసంతృప్తి వెంటాడుతోంది. స్వంత ఇల్లు, కారు, బ్యాంక్ బ్యాలెన్స్, జీవితంలో కోరుకున్నవి అన్నీ సాధించినా వాటి తాలూకు ఆనందం మనసుని తాకడం లేదు. ఇవేవీ కావు. ఇంకా ఇంకా ఏదో కావాలి అనే ఆరాటం. ఏమిటది? ఏసీ గదిలో భార్యాపిల్లలు ఒళ్ళెరగకుండా నిద్రపోతున్నా తనకి మాత్రం కంటిమీద కొనుకు రాక నిద్రలేమితో బాధపడేవాడు. దాని ప్రభావం ఉద్యోగం మీద పడుతోంది. అసలు తన అసంతృప్తికి కారణం ఏమిటో తెలిస్తే కదా పరిష్కారం గురించి ఆలోచించడానికి. చిన్నప్పటి నుండి ప్రదీప్ చదువులో ఫస్ట్. ఇంటర్లో ర్యాంకు వచ్చాక తనకిష్టమైన కంప్యూటర్ ఇంజనీరింగ్ చేయాలని ఎంతో ఉబలాటపడ్డాడు. స్కూల్ టీచర్ అయిన తండ్రి తనకంత శక్తి లేదంటే అతి కష్టం మీద ఒప్పించి తరతరాల నుంచి వస్తున్న ఇంటిని తనఖా పెట్టించి ఇంజనీరింగ్ కోర్సులో చేరాడు. అన్ని సరదాలు చంపుకొని పుస్తకాలకే అంకితమైపోయాడు. ఇంజనీరింగ్లో కూడా ర్యాంకు రావడం, అతడి మరో చిరకాల వాంఛ అమెరికాలో ఉద్యోగం. అన్నీ చకచకా జరిగిపోయాయి. తనఖా పెట్టించిన ఇంటిని విడిపించి తన చదువు కోసం చేసిన అప్పులన్నీ తీర్చాడు. అంచెలంచెలుగా ఎదిగి మంచి పొజిషన్లోకి వచ్చాడు. అరంకెల జీతాన్ని తొలిసారిగా అందుకున్నప్పుడు ఎవరెస్ట్ శిఖరాన్ని విజయవంతంగా అధిరోహించినంత ఫీలింగ్. తనని ప్రాణాధికంగా ప్రేమించే భార్య మంజుల, ముత్యాల్లాంటి 2 పిల్లలు రమ్య, సిద్ధార్థ. భార్యాభర్తలిద్దరి ఆర్జన. జీవితంలో అనుకున్నవన్నీ సాధించాను, నాకింకా లోటేమీ లేదు అని భావించిన ప్రదీప్లో అసంతృప్తి అదృశ్య రూపంలో వెన్నాడటం మొదలయ్యింది.
ఆ రోజు ఇండియా నుంచి వచ్చిన 22 నెలల తరువాత అర్ధరాత్రి 12 అయ్యింది. ఎప్పటిలాగే నిద్ర పట్టక బెడ్రూంలో పచార్లు చేస్తున్నాడు. భార్యా పిల్లలు ప్రశాంతంగా నిద్రపోతున్నారు. బెడ్రూం నుండి రీడింగ్ రూంలోకి వచ్చాడు. కాసేపు ఏదైనా మంచి సంగీతం విని రిలాక్స్ అవుదామని క్యాసెట్ కోసం షెల్ఫ్ దగ్గరికి వచ్చాడు. ఎదురుగా ఇండియా నుండి తీసుకువచ్చిన గజల్ పాటల క్యాసెట్ కనిపించింది. ఆ క్యాసెట్ తీస్తుండగా షెల్ఫ్లో కనిపించింది తండ్రి ఇచ్చిన ప్యాకెట్. ఇండియా నుండి వచ్చిన తరువాత 1-2 సార్లు ఆ ప్యాకెట్ ఓపెన్ చేసి చూద్దామా అని అనిపించింది. కాని తండ్రి మీద గౌరవంతో ఆ పని చెయ్యలేక షెల్ఫ్లో అలాగే పడేశాడు. ఇప్పుడు తిరిగి కనబడేసరికి మళ్లీ కుతూహలం మొదలయ్యింది. ప్యాకెట్ చేతిలోకి తీసుకున్నాడు. ఒక్కసారి తీసి చూస్తే అనిపించింది. కాని తండ్రి చెప్పిన మాటలు జ్ఞాపకం రావడంతో భావ్యం కాదు అనుకొని తిరిగి షెల్ఫ్లో పెట్టేయబోయి ఆగాడు. తప్పేంటి? ఎప్పటికైనా చూడమనేగా తండ్రి నాకిచ్చింది. చెప్పిన దానికన్నా కొద్దిగా ముందు చూస్తాను అంతేగా. మనసుకి సంజాయిషీ ఇచ్చుకోవడానికి ప్రయత్నించాడు. క్షణాలు భారంగా గడుస్తున్నాయి. చివరికి అతనిలోని కుతూహలమే జయించింది. నాన్నగారు, మీ మాటను ఉల్లంఘిస్తున్నందుకు క్షమించండి అని మనసులోనే అనుకొని సీల్ చేసిన ఆ ప్యాకెట్ని ఓపెన్ చేశాడు. తండ్రి అంతగా చెప్పాడంటే అందులో ఏదో విషయమే ఉంటుంది అనుకుని ఆశపడ్డ ప్రదీప్కి తీవ్ర ఆశాభంగమే ఎదురయ్యింది. ప్యాకెట్లో 2 సీడీలు, 1 లెటరు ఉన్నాయి. అంతే. నిర్లిప్తత ఆవరించిన ప్రదీప్ అన్యమనస్కంగానే ఉత్తరం అందుకొని చదవసాగాడు. అందులో, బాబూ, దీపు, మీ అందరికీ మా ఇద్దరి ఆశీస్సులు. ఈ ఉత్తరం నువ్వు చదివే సమయానికి నేను, అమ్మ ఈ లోకంలో ఉండమని మాకు తెలుసు. మృత్యువు తాను వచ్చే ముందు ఎటువంటి హెచ్చరికలు చేయకుండా సడన్ గా వచ్చేయవచ్చు. మా మరణ వార్త తెలిసిన తర్వాత నువ్వెంత ఆగమేఘాల మీద పరుగెత్తుకు రావాలనుకున్నా ఆఫీసులో సెలవు దొరికి, ఫ్లైట్లో సీటు దొరికి ఇక్కడికి వచ్చేసరికి మా చితాభస్మమే తప్ప మా భౌతిక కాయాలను ఆఖరిసారిగా చూసే అవకాశం కూడా నీకు లేకపోవచ్చు. మరణించే ముందు ప్రతి తల్లికి, తండ్రికి తమ సంతానానికి ఏదో చెప్పాలని తాపత్రయం, ఉబలాటం. దానికి మేం కూడా అతీతులమేం కాదు. కాని ఆ అవకాశం మాకు లేదు. ఎలా? ఒకసారి టీవీలో మాయాబజార్ సినిమా చూస్తున్నా. ఎప్పుడో 50 ఏళ్ల నాటి సినిమా. అందులో నటించిన ఎస్వీఆర్, ఎన్టీఆర్, సావిత్రి, రేలంగి వీళ్లలో ఎవరూ ఈనాడు లేరు. అయినా వారి నటనా కౌశలాన్ని ఈనాడు మనం చూడగలుగుతున్నాం. ఆనాటి ఘంటసాల గానం ఈనాటికి మన గుండె లోతులను స్పృశిస్తోంది. దీన్ని గురించే ఆలోచిస్తుంటే హఠాత్తుగా ఒక ఆలోచన స్ఫురించింది. మనం మరణించాక మన పిల్లలు మనల్ని చూడాలనుకుంటే ఫోటోలే ఆధారం. లేదా వాళ్ళ పెళ్లి వీడియోలు చూస్తున్నప్పుడు వాళ్ళ పిల్లలకు అదిగోరా మీ తాతయ్య, అదిగో మీ నానమ్మ అని చూపిస్తారు. అంతేగా. కాని మా కంఠస్వరాలు వినలేరు కదా. ఎప్పుడో ఏళ్లనాటి సినిమా ఇప్పుడు కూడా చూడగలుగుతున్నప్పుడు, వాళ్ళ మాటలు పాటలు వినగలుగుతున్నప్పుడు మరణించిన తల్లిదండ్రుల మాటలు మాత్రం ఎందుకు వినలేం? నా సమస్యకి పరిష్కారం లభించింది. దాని ఫలితమే ఈ సీడీలు. మేము లేకపోయినా మా రూపం, మా మాట నీ ముందుంటుంది. అమ్మా నాన్నలను చూడాలని ఉందా? మరి ఆలస్యం దేనికి? సీడీలు చూడు. ఇట్లు నీ నాన్న. విపరీతమైన సంభ్రమాశ్చర్యాలకు లోనైన ప్రదీప్ ఉత్తరాన్ని మడిచి అమ్మా అని లేబుల్ అంటించిన సీడీ తీసి డీవీడీ ప్లేయర్లో పెట్టి స్విచ్ ఆన్ చేశాడు. తలలో పూలు, నుదుట రూపాయి కాసంతా బొట్టు, పట్టుచీర, చేతుల నిండా గాజులు, మూర్తీభవించిన ముత్తైదువ రూపంలో చిరునవ్వు వెన్నెలలు కురిపిస్తూ, అమ్మా, బాబూ దీపు, మీ నాన్నగారు అబ్బాయితో ఏమన్నా మాట్లాడు అన్నారు. ఏం మాట్లాడనరా కన్నా, దీపుకి నా మాట కంటే పాటే ఇష్టం. నా పాటే వినిపిస్తాను అన్నాను. మరి నా పాట వింటావా అంటూ తల్లి వైదేహి అడుగుతోంది కొడుకు ప్రదీప్ని. అవును, అమ్మ అద్భుతంగా పాడుతుంది. సంగీతంలో డిప్లొమా చేసింది. రేడియో ఆర్టిస్ట్ కూడాను. తను అమ్మ దగ్గరేగా సంగీతం నేర్చుకుంది. అమ్మంత గొప్పగా కాకపోయినా తను కూడా బాగానే పాడగలడు. స్కూలు, కాలేజీ, యూనివర్సిటీ పాటల పోటీలలో ఎప్పుడూ ప్రథమ స్థానం తనదే. దానికి కారణం అమ్మ పెట్టిన సంగీత భిక్ష. ఇప్పుడీ యాంత్రిక జీవితంలో పడిన తరువాత తనకి సా పా సా వచ్చునన్న
సంగతే మర్చిపోయాడు. ఆలోచనల నుంచి తేరుకొని స్క్రీన్ వంక చూశాడు ప్రదీప్. పూజామందిరంలో దేవుని ముందు కూర్చొని వైదేహి ఎందరో మహానుభావులు అనే కీర్తన ఆలపిస్తోంది. తరువాత నగుమోము కనలేని కీర్తన. అలా వరుసగా త్యాగరాజు, ముత్తుస్వామి దీక్షితులు, శ్యామశాస్త్రి కీర్తనలు. హాలులో నటరాజు విగ్రహం ముందు కూర్చొని తంబురా మీటుతూ కట్టెదుట వైకుంఠము కానాచైన కొండ అంటూ అన్నమయ్య కీర్తనతో మొదలుపెట్టి రామదాసు, పురందరదాసు కీర్తనలు, పెరట్లో పూల మొక్కల మధ్య విహరిస్తూ శ్రీరంగం గోపాలరత్నం పాడిన అమ్మ దొంగ నిన్ను చూడకుంటే నాకు బెంగ వంటి లలిత గీతాలు పాడుతూ సంగీతామృత జలపాతంలో నిలువెల్లా తడిసి ముద్దైపోతూ ఉక్కిరి బిక్కిరైపోతున్న ప్రదీప్కి ఊపిరి పీల్చడమే కష్టమైపోతోంది. హృదయంలో ఏవేవో ప్రకంపనలు. అమ్మ పాడుతున్న ఆ పాటలన్నీ తనకి వచ్చు. అమ్మేగా నేర్పింది. పసితనంలో ఒళ్ళో కూర్చోబెట్టుకుని మాతృమూర్తిలా, ఎదిగిన తరువాత ఒక గురువులా ఎన్ని పాటలు నేర్పింది. ఏవీ ఆ పాటలు, ఏవీ ఆ మధురానుభూతులు. సీడీ పూర్తయ్యేసరికి మనసులో తీవ్రమైన సంఘర్షణ. స్నానం చేసినట్టు స్వేదంతో శరీరమంతా తడిసిపోయింది. వణుకుతున్న చేతులతో నాన్న అన్న లేబుల్ అంటించి ఉన్న రెండో సీడీని ప్లేయర్లో పెట్టి ఆన్ చేశాడు. మల్లెపువ్వు లాంటి పంచే, లాల్చీ ధరించిన సీతారామయ్య చిరునవ్వులు చిందిస్తూ కుర్చీలో కూర్చొని ఉన్నాడు. దీపు, బాగున్నావారా బాబు? నాన్న ఏం చెప్తారులే, ధర్మపన్నాలు, నీతిబోధలు చేసి ఉంటారు అనుకుంటున్నావు కదూ? అవన్నీ చెప్పడానికి నేనెవరినిరా? ఎవరి వ్యక్తిగత జీవితాలు వారిష్టం. అవతలివారు కోరుకున్నట్లు తానుండలేని మనిషి ఎదుటివారు మాత్రం తాను కోరుకున్నట్లు ఉండాలనుకోవడం అజ్ఞానం కాక మరేమిటి? అయినా ఇంత వయసు వచ్చిన నీకు మరొకరి శతబోధలు అవసరమా? మరి నీకు ఏం చెప్పాలి? లోకంలో సంపదనంతా గుమ్మరించిన కాలచక్రంలో ఒక్క క్షణాన్ని కూడా వెనక్కి తిప్పలేరన్న సంగతి నీకు తెలియంది కాదు, అవునా? అందుకే నిరుపయోగమైన సందేశాల కంటే మధురమైన నీ బాలస్మృతులు ఒక్కసారి నీకు జ్ఞప్తికి తీసుకురావడానికి ప్రయత్నిస్తాను. మాతో కలిసి పంచుకున్న ఆ అనుభూతులు నీ కనుల ముందు కదలాడుతుంటే నీ స్మృతిపదంలో మేం కనీసం ఆ కొన్ని క్షణాలైనా తిరిగి సజీవులవుతామేమోనన్న చిన్న ఆశ. దీపు, నీకు గుర్తుందా అంటూ సీతారామయ్య ప్రదీప్ చిన్ననాటి సంగతులు ఒక్కొక్కటి చెప్పనారంభించాడు. 10 నెలల వయసులో అతి కష్టం మీద లేచి నిలబడి అడుగులు వేయడం, తండ్రి 1, 2, 3 అంటూ లెక్క పెట్టడం, 4 అడుగులు వేసి పడిపోతే తల్లి కంగారుగా ఎత్తుకోబోతూ ఉంటే తండ్రి వారించడం, అల్మారాలో ఉంచిన అటుకుల డబ్బా కోసం తల్లి చూడకుండా కుర్చీని కష్టం మీద లాక్కొచ్చి డబ్బా అందుకోబోతే మూతలేని డబ్బా జారి అటుకులు మొత్తం నెత్తిమీదగా తలంబ్రాల్లా పడటం, తండ్రి మెడ చుట్టూ చేతులు వేసి ఉప్పు మూటలా ఊగుతూ వేమన, సుమతి శతకాలలోని పద్యాలు నేర్చుకోవడం, ఇంటి పని చేసుకుంటూ తల్లి పాడుతూ ఉంటే వచ్చి రాని మాటలతో వంత పాడాలని ప్రయత్నించడం, 2వ క్లాసు చదువుతున్నప్పుడు రోడ్డు మీద దొరికిన రోల్డ్ గోల్డ్ గొల్ల గొలుసులో ఒక పూస పట్టుకొచ్చి అమ్మా నీకోసం బంగారం పట్టుకొచ్చా అంటే తల్లిదండ్రులు పగలబడి నవ్వడం, అది చూసి బొంగమూతి పెట్టుకుని పో అమ్మా నీకోసం ఎంతో కష్టపడి తెస్తాను అంటున్న ప్రదీప్ అమాయకత్వానికి తల్లి అక్కున చేర్చుకుని ముద్దాడటం, తండ్రి ఒళ్ళో కూర్చోబెట్టుకుని లా లా రా రా శ ష స అక్షరాలు స్పష్టంగా పలికే విధానం నేర్పించడం, 4వ తరగతి చదువుతున్నప్పుడు ఆటల్లో చెయ్యి విరగ్గొట్టుకుంటే అసలే డబ్బుకి ఇబ్బందిగా ఉందనుకుంటే మళ్ళీ ఇప్పుడు 1000 రూపాయలు ఖర్చు, నాన్న ఎక్కడి నుంచి తెస్తారు అని తల్లి మందలిస్తే ప్రదీప్ చిన్నబుచ్చుకున్న ముఖంతో తండ్రి దగ్గరకొచ్చి నాన్న అమృతాంజనం రాసుకుని కాపడం పెట్టుకుంటా, అదే తగ్గిపోతుంది, డాక్టర్ దగ్గరకొద్దు అని అంటే తండ్రి కళ్ళలో గిర్రున నీళ్లు తిరిగి ప్రదీప్ని దగ్గరకు తీసుకోవడం. రేపు 7th క్లాస్ పబ్లిక్ పరీక్షలనగా వీధిలో పిల్లలు ఆడుకుంటున్న క్రికెట్ ఆటని ప్రదీప్ చూస్తుండగా క్రికెట్ బంతి వచ్చి ప్రదీప్ మోకాలి చిప్పకు బలంగా తగిలి మోకాలు బత్తాయి పండు సైజులో వాచిపోతే పరీక్షకి వెళ్ళలేనేమో అని ప్రదీప్ ఏడుస్తుంటే
తండ్రి రిక్షాలో స్కూల్కి తీసుకువెళ్లి అక్కడి నుండి పరీక్ష రాసే గదికి 2 చేతులతో ఎత్తుకువెళ్లి పరీక్ష రాయించడం. ఇలా ఒక్కటేమిటి, సీతారామయ్య ప్రదీప్ చిన్ననాటి సంఘటనలు ఒక్కొక్కటి వివరించి చెబుతూ ఉంటే ఒక్కొక్క సంఘటన ఒక్కొక్క మిసైల్లా ప్రదీప్ గుండెల్లోకి దూసుకుపోతున్నాయి. సీడీ పూర్తయ్యేసరికి ప్రదీప్ ఒక కంటి నుండి నయాగారా, మరో కంటి నుండి శివసముద్రం జలపాతాలు కంట్రోల్ చేసుకోవడం అతని శక్తికి మించిన పనే అయ్యింది. ఏమిటా కన్నీళ్లకి అర్థం? వేదనాభరితమైన హృదయం కార్చిన కన్నీరా? సీడీ మొత్తంలో తండ్రి ఎక్కడా కూడా ప్రదీప్ని మందలించలేదు, విమర్శించలేదు, హితబోధలు చేయలేదు. మరి ఎందుకీ కన్నీరు? అవి ఆనంద బాష్పాలా? కాదు, యాంత్రిక జీవనం కృత్రిమత్వంతో హృదయంలో నిర్మించిన ఆనకట్ట. మానవ సంబంధాలనే వరద తాకిడికి బద్దలై అనురాగం, అభిమానం, ఆత్మీయత, ఆప్యాయత వంటి కెరటాలు ఓ వెత్తున ఎగిసి గొక్క తిప్పుకోనివ్వకుండా, ఊపిరందకుండా చేస్తున్నప్పుడు కలిగే భావన అది. అక్షరాలకు అందని అనుభూతి అది. అలా ఎంతసేపు వెక్కి వెక్కి ఏడ్చాడో ప్రదీప్. చాలాసేపైన తరువాత కొద్దిగా తేరుకొని మనసును కంట్రోల్ చేసుకోవడానికి గజల్ పాటల క్యాసెట్ టేప్ రికార్డర్లో పెట్టి స్విచ్ ఆన్ చేశాడు. ఉందో లేదో స్వర్గం, నా పుణ్యం నాకిచ్చేయి, నా సర్వస్వం నీకిస్తా, నా బాల్యం నాకిచ్చేయి. టేప్లో గజల్ శ్రీనివాస్ గారి గొంతు మధురంగా వినిపిస్తోంది. ఎంత కోయిన్సిడెన్స్! నాన్న చెప్పిన బాల్యం సారాంశం ఒక్క పాటలో కళ్ళ ముందుంచాడు. పాదాభివందనం ఆ గాయకుడికి అనుకుంటున్న ప్రదీప్ మెదడులో తటిల్లంటూ మెరిసింది ఒక పెద్ద మెరుపు. తనని ఇంతకాలం పీడిస్తున్న అసంతృప్తికి మూలమేమిటో తెలిసింది. మానవ సంబంధాలలేమితో తను బాధపడుతున్నాడు. ఎస్, కమ్యూనికేషన్ గ్యాప్. ఉదయం లేచిన దగ్గర నుంచి ఏదో ఉపద్రవం ముంచుకొస్తున్నట్టు, ఎవరో భయంకరమైన వేటకత్తి తీసుకుని చంపడానికి వస్తున్నట్టు ఉరుకులు పరుగులు. కేర్ టేకర్కి పిల్లల్ని అప్పగించి తనో దిక్కుకు తన భార్యో దిక్కుకు మ్యారథాన్ రన్నింగ్. అలసిన శరీరాలతో ఏ రాత్రిల్లో ఇల్లు చేరుకోవడం. ఏదో తిన్నామన్న పేరుకి అన్నం మెతుకులు కతికి ఎప్పుడు పక్క మీదకు చేరి విశ్రాంతి తీసుకుందామా అన్న ఆరాటం. మొక్కుబడి పలకరింపులు, అతికించుకున్న ప్లాస్టిక్ చిరునవ్వులు. తమ ధన వ్యామోహాన్ని కప్పిపుచ్చుకుంటూ ఇదంతా సంతానం ఉజ్వల భవిష్యత్తు కోసమే అంటూ ఆత్మవంచన స్టేట్మెంట్స్. వీకెండ్కి అందరూ కలిసి ఎక్కడికన్నా వెళ్తే ఈ 6 రోజులు కలిసిలేమన్నా బాకీ తీరిపోయినట్లు కృత్రిమ సంతృప్తి. తల్లిదండ్రులకు పిల్లలకు మధ్యగాని, భార్యాభర్తల మధ్యగాని కరువైపోయిన ఆప్యాయత, ఆత్మీయత. తన అసంతృప్తికి కారణం తెలిసిన తరువాత ప్రదీప్కి ఇప్పుడు ప్రశాంతంగా ఉంది. ఏ తల్లి తండ్రి ఇస్తారు తమ సంతానానికి ఇంతటి అపురూపమైన కానుక? పరుషంగా ఒక్క మాట కూడా అనకుండా తాను జీవితంలో కోల్పోతున్నదేమిటో తన తండ్రి ఎంత తెలివిగా చెప్పాడు అనుకున్నాడు. సమస్యేమిటో తెలిసాక పరిష్కారం కనుక్కోవడం పెద్ద కష్టమేమీ కాలేదు. అప్పటికే సూర్యుని లేలేత కిరణాలతో తెల్లవారిపోయింది. భార్య లేచిన తరువాత, నేనివాళ ఆఫీస్కి సెలవు పెట్టేస్తున్నాను, నువ్వు సెలవు పెట్టాయి అన్నాడు. ఎందుకు? ఆశ్చర్యంగా అడిగింది మంజుల. చెబుతాగా అన్నాడే గాని వివరాలు చెప్పలేదు. స్నానం, టిఫిన్ కానిచ్చి కొలీగ్కి తన సెలవు గురించి చెప్పి తండ్రి ఇచ్చిన సీడీలు, ఉత్తరం భార్య చేతిలో పెట్టి తాను మంచమెక్కాడు ప్రదీప్. పడుకున్న వెంటనే పట్టేసింది నిద్ర. చాలా కాలం తర్వాత ప్రశాంతంగా నిద్రపోయాడు. తిరిగి మధ్యాహ్నం 1 గంటకు లేచాడు. భార్య వంక చూశాడు. మంజుల ముఖం బాగా ఏడ్చినట్లు ఉబ్బి కళ్ళు ఎర్రబడి ఉన్నాయి. మనం ఇండియా వెళ్ళిపోదామండి. భోజనం చేస్తున్న ప్రదీప్ మీద చెయ్యి వేసి అంది మంజుల. తన నిర్ణయాన్ని చెప్పే ముందు భార్యని మానసికంగా సిద్ధం చేయాలన్న తలంపుతో సీడీలు చూడమని చెప్పిన ప్రదీప్ తన నిర్ణయమే భార్య నోటి వెంట వెలువడేసరికి ఆశ్చర్యంతో తలమునకలవుతూ తలాడించాడు. సీడీలోని పాత్రలు, సంఘటనలు వేరు కావచ్చు, కానీ అనుభూతి ఒక్కటేగా. ఇండియా వెళ్ళిన తర్వాత నేను నా పిల్లలకు తల్లిగా, నా భర్తకు భార్యగా ఉండదలుచుకున్నాను. ఏటీఎం మిషన్లా కాదు. అందుకే ఉద్యోగం చేయదలుచుకోలేదు అంది మంజుల భర్తని ఇంకా ఆశ్చర్యపరుస్తూ. ఫారిన్లో జాబ్ చేస్తున్న ప్రదీప్కి ఇండియాలో జాబ్ రావడం కష్టం కాలేదు. జీతం అక్కడికంటే తక్కువే. అయినా భార్యాభర్తలకది బాధ అనిపించలేదు.
ఇండియా వచ్చాక హైదరాబాద్లోనే ఆఫీస్కి దగ్గరలో ఫ్లాట్ తీసుకోవాలని అనిపించినా మళ్లీ వద్దులే అనుకుని దూరమైన తల్లిదండ్రుల అభిరుచులకు అనుగుణంగా తమ స్వంత ఇంటినే రీమోడల్ చేయించాడు. ఆ రోజు ఆఫీసులో వర్క్ త్వరగా పూర్తి కావడంతో ప్రదీప్ ఇంటికి త్వరగా వచ్చేశాడు. అప్పుడు సాయంత్రం 5:30 అవుతోంది. అరుగు మీద వాలుకుర్చీలో పడుకున్న సీతారామయ్య పొట్ట మీద కూర్చున్న రమ్య తాతయ్య చెబుతున్న అల్పుడెప్పుడు పలుకు ఆడంబరముగాను సజ్జనుండు పలుకు చల్లగాను పద్యాన్ని వల్లెవేస్తోంది. ఆ దృశ్యాన్ని తన్మయత్వంతో చూస్తున్న కొడుకుని చూసి అంటూ చిన్నగా నవ్వుకున్నాడు సీతారామయ్య. తన గదిలోకి వెళ్లి డ్రెస్ మార్చుకొని హాల్లోకి వచ్చాడు ప్రదీప్. వంటగదిలో మంజుల ఉల్లిపాయ పకోడీ చేస్తున్నట్లుంది. గుమగుమల వాసన ముక్కుని అదరగొట్టేస్తోంది. హాలులో స్తంభానికి చెరగిలబడి వైదేహి కూర్చొనుంది. ఆమె వడిలో తలపెట్టుకుని సిద్ధార్థ పడుకుని నానమ్మ పాడుతున్న రామదాసు కీర్తన చెవులప్పగించి వింటున్నాడు. ఇరువుగా నిసుకలోన బొరలిన యొడత భక్తికి కరుణించి జోచితివని నెర నమ్మితి నిన్నే తండ్రి పలుకే బంగారమాయెరా అంటూ తల్లి. ఇన్ని సంవత్సరాలు గడిచినా అమ్మ గొంతులో శ్రావ్యత అలానే ఉంది అనుకుంటూ మెల్లిగా వచ్చి తల్లి ఒడిలో రెండో వైపు తలపెట్టి పడుకున్నాడు. పాలసంద్రమైపోయింది మనసు. ఎంత హాయి అమ్మ ఒడి! ఈ సంతృప్తి ముందు తాను అమెరికాలో తొలిసారిగా 6 జీతం అందుకున్నప్పటి తృప్తి మేరు పర్వతం ముందు ఇసుక రేణువులా అనిపించింది. ఆ ఆనందంలో అప్రయత్నంగా తల్లి గొంతుతో శృతి కలిపాడు. ఎంతో వేడిన నీకు సుంతైన దయరాదు పంతంబుసేయ నేనెంతటి వాడను తండ్రి పలుకే బంగారమాయెరా. భర్తకి ప్లేట్లో పకోడీలు పట్టుకొచ్చిన మంజుల అక్కడి దృశ్యం చూసి అలాగే నిలబడిపోయింది. ధనం మూలం ఇదం జగత్ అనే ఈ సమాజంలో కుటుంబ బాంధవ్యాలకు తిలోదకాలిచ్చేస్తున్న ఎందరికో ఈ కథ కనివిప్పు కలిగించాలని రచించి సమాజానికి అందించిన రచయిత శ్రీ వై సాయిబాబా గారికి హృదయపూర్వక ధన్యవాదాలు తెలుపుదాం.